네, 장문해 보겠습니다. 오늘은 시골 살던 어린 시절에 대해 좋은 기억들이 많다라는 이 문장을 영어로 옮겨 볼 텐데요. 좋은 기억을 영어로 어떻게 표현하면 좋을지 생각을 해보시면서 보시면 되겠습니다. 자, 일단 좋은 기억은 Good Memories 이렇게 얘기할 수 있겠죠. 가장 쉬운 표현인데 이 Good 자리에 들어갈 수 있는 다른 단어를 제가 하나 더 알려드리려고 하는데요. 일단 Good Memories로 표현을 해보겠습니다. 그러면은 I have many good memories, 그 다음에 어린 시절에 대해서 좋은 기억이 있는 거니까 Of my childhood, 이렇게 얘기하고요. 그때는 언제냐 하면은 내가 시골에 살던 때이니까 When I lived in the countryside, 이렇게 얘기하면 되겠습니다. 시골에 산다고 할 때는 In the countryside, 이렇게 덜을 넣어야 자연스럽죠. 그래서 Have Good Memories, 이렇게 얘기하면 뭐뭐에 대해서 좋은 기억이 많다라는 의미가 잘 전달이 되죠. 자, 이 자리에 이 Good 자리에 Good 말고 쓸 수 있는 다른 단어로 Found가 있습니다. Found Memories. 자, 이 Found라는 단어를 아마 Be Found of는 Like. 좋아하다 를 영어로 Be Found of라고 한다, 이렇게 학창 시절에 외운 기억이 있으실 거예요. 맞습니다. 뭐를 좋아한다고 할 때 Be Found of라고 이렇게 표현할 수 있는데 이런 보통 메모리 같은 단어 앞에다가 이렇게 Found를 붙이면 좋은 기억이라는 뜻이 되죠. 자, 그래서 이 문장은 그대로 두고 이 자리에 Found Memories라고 이렇게 표현을 할 수가 있습니다. 좀 근사한 그런 표현이니까 일상에서 한번 활용해 보시면 어떨까 싶어요. Good Memories만 얘기하지 말고 Found Memories라고 해보시면 좋을 것 같고 그 다음에 여기 나와 있는 것처럼 이 Be Found of는 뭐뭐에 대해서 좋은 감정을 가지다, 호감을 지니다, 이제 이런 뜻인데 예를 들어서 이런 문장도 있습니다. We have grown fond of each other. 이렇게 얘기하면 서로에 대해 좋은 감정, 꼭 남녀 간의 좋은 감정만을 말하는 건 아니고요. 어떤 사람에 대해서 호감을 지니게 되었다라고 할 때 쓸 수 있습니다. 자, 이런 경우에 쓰는 Grow는 잘하다의 의미가 아니고 우리가 잘 아는 비동사라든지 Become 동사하고 의미가 같은 거죠. 그래서 뭐 그렇게 되었다든지 그러하다라고 이렇게 상태를 말할 때 Grow를 쓰는 겁니다. 그래서 Have grown fond of 이렇게 얘기할 수도 있고 Be fond of 이렇게 얘기할 수도 있고요. Fond만 떼어서 Found Memories라고 이렇게 얘기할 수도 있습니다. 네, 그래서 오늘은 좋은 기억을 조금 근사하게 얘기할 때 쓸 수 있는 단어 Fond에 대해서 설명을 드렸습니다. membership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 s Karena